বাইকখন চাওক না কি বেয়াকে ফসি গেছে, বাপ রে বাপ। নুমার সময় তো নুমি কইছো, কিন্তু এটা হে মেইন টেনশন তো হবো। এটোই রাস্তা, ইফালে দিয়ে অকল অফ রোড বাইক এখন লৈ যাওয়া হবো বর্তমান, বাকি সব বাইক এটা রখাই দিয়া হবো। আর গেছে একটা বস্তু দেখাও আপনার, এই চাওক এই তো রাস্তা, সোমাই গল সোমাই গল। কি কয় গাইছে, আপনি আইব নাকি? থিয় পানি ওয়াটারফল আইব, মজা লাগবে। মজা লাগিল দে। আর কিমান দূর বা গম না পাও, মেইন রাস্তা পরা 2 কিলোমিটার বলে কয় কোনোবা কোনোবাই, কিন্তু মোর বিশ্বাস নহয়। আজি যেটা যাম তেতিয়া বিশ্বাস হব। ইফালে দিয়েছোন আরামসে গুছি যায়, ইমান কষ্ট কে করিব লাগে। ঘাট অলপ অলপ গ্রিপ পাই যায়, কিন্তু এইবিলাক বহুত পিছল হয়ে আছে। ইয়াতে আহিব গাইছে একবার, মজা লাগিব। মই যা কৈ থাকো অফ রোডিং করা সহজ নহয় সহজ নহয় সহজ নহয়, অবস্থা বেয়া হয়ে যাব। এয়া চাওক না, পানির উপর খোজকাড়ি আছো, আর ভাগ্য ভালো অরাজ পিন্ধি আছো, এটা লাগে ভরিত পানি সুমা নাই। আর ইফালে দুখন বাইক লৈ গেছে, এখন খাতরনাক রাস্তা শুন। ও ইফালে গুছি গেল। ও ভাই সাহাব, কি বাইক ধরা দিয়ে চলি আছে নাকি? আজি তামাম এডভেঞ্চার হয়ে আছে দেই, এখন বাইক খালি আহা নাই, তুমি এখন থৈ আহিল পিছফালে, বহুত কষ্ট আছে এখনত, সব গুছি গেল আগত, এতিয়া রোহিত দার বাইক লৈ গেল। ময়ূর ভাই রোহিত এক্সপাল চলাই আছে, সেইখানে একো টেনশন নাই, মটক্রস স্টাইল লাগি আছে ন, ট্রেকর কারণে বনমা আছে, এলাকা রাস্তার একো প্রবলেম না পায়। কে হো গিয়া গির গিয়া, কি হল এটা ন, সুপার বাইক কেটা লইব লাগবো, পুরা 200 লইব লাগবো, ইফাল দি আহি একদম এনেকা ইয়াতে টার্নিং মারি একদম ইফালি যাব লাগবো। তেতিয়া পুরা পানি পার করি আছো, কেইটা বা নদী পার করিলো হিসাব নাই, আর বাকি মানে আছে না জানো। আর তো ইয়াতে রখি আছো, এটু সাইকে লাস্ট হবো লাগে ন ভাই, আর বহুত আছে মনে আছে, তুমি কবা নাকি লাস্ট বলি অকন মনটো ভাল লাগিব না। তো 8টা বজার পর আহি আছো, এটা 10-11টা বাজিল, 3 ঘন্টা হয়ে গেল, আর 20% আছে। কি ভাই খেতি চেটি করে আছা নাকি? ইয়াতে রখো আছে আমার বাইক, এটোই রাস্তা, ইফালে দিয়ে অকল অফ রোড বাইক এখন লৈ যাওয়া হবো বর্তমান, বাকি সব বাইক ইয়াতে রখাই দিয়া হবো। আর গেছে একটা বস্তু দেখাও আপনার, এই চাওক এই তো রাস্তা, কি খাওয়া হওয়ার ইফালে যাবো। এর জায়গা 5 মিনিটমান রখিলো, মই থিয় হয়ে আছো এতিয়াও, মই চিন্তা করে আছো ইয়ার পর যদি বাইক লোক পরা যায় তলত কি হবো, হা চাইল দা কিবা হবো না, বাইক খন যদি পড়ি যায় তলত তেতিয়াহলে উঠোৱা অসুবিধা হব, রসি রসি লাগিব। এইটো এইটো গাইস জুক ও ওই না মাথা খালে মোর বাইক খন ইয়া ডালিং নমাই দিম, হ্যাঁ পিস্তু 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 রাঙি উলাই যা।
এপিন আপনি টানি দিয়া না বাইকটো নো নো এনেকে টানা হ গয়া बाप रे बाप भयंकर गड्ढा सब ना इफाले दि केने के लय जाबो नॉर्मल टायरर बाइक जदि दिघल जागा होलय तेतियाले पार होय गेलय एनके डाउन ताते गड्ढा आसे आको आप इमान कष्ट करिबो इच्छा नै कष्ट करिले जाबो हबो बाइक को कष्ट निदु कारण आको रोड ट्रिप जाबो आसे अति खुन गेले आपार आसाम राइड गय आसु सोयदो गन बाइक एते रखाय दिलु एकदम लास्ट इखिनि आरो रेला हाड हाड होय चलिसे गुटे बुका सगा लागिसि आसु गिसिल चलो हेलमेट ल आरो जाओ बाइक लगे पानी पार कर बोका पार कर खोज काढ़ बहुत दूर और अपन मत चाह इतना यह पार कर बोला और किबा एडभेर मैं तमाम एडभेर हाँ कथा कह रही मोर पीठ जोके कमुरे मैं भाई किसे पीपरा निकी अक कमुरी आज चेक कर दिल टी शर्ट दांगी दिल पतल एट जुग आल सर चाय पतल डांगर और कि जुग तो जुके तेज खा और जब सुन कि आपुन निकी थियो पानी वाटरफल आइबो मजा लगे और बार कौन सर ना कि तलबर ऊपर आई भाग्य भल घर दुखन रुटी खाई जो एक खा ना है न अवस्था और बेहद गल पाई गलो बेस दूर ना यार देखा पाई फाइनली गैस आही पाई गलो थियो पानी वाटरफॉल बाप रे बाप तमाम कष्ट दौक मोर एकदम सन्मुख पानी पड़ आसे कि बरखुण हर कारण पानी अकान लेतरा घोला ना यार पानी बहुत साफा बाकी भाई गा सा धुल मैं पानी मिलम भाई जूता भर सोम नकले हल भाई चेक कर सब ठीक है मैं खोज काढ़ी मैं बोलो मोर पीठ टीपरा कमरी निकी पास इगनोर करलो दु तीन बार इगनोर करलो पीछे मैं भाई कैसो भाई मोर पिछफाले क्या आसे अगत आगते मैं डायरेक्ट मैं कन्फार्म हो गई मोर पीठ जुग आसे टी शार्ट दांगी दी देखा पासी एकदम पटल भाई किम नंबर आल मैं देखा ना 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 बहुत समय रखिल ये बहुते भल लगिल इतना हेलमेट ललो हाथ बेग तो पीछे ओलोम ललो कि अकान भय लगी आज मैं तमाम जुग न हेलमेट पूरा भल्क चेक कर भर सोमा ना थे हल ए हम एक ना इंटरकम आसे ना गान बजा दूम जोके गान शुनब बेग के जगार उठने चिंता हम जो टाइम तो ऊपर उठी गई कि उठ सके रोन ट्राई करू थका बारू ट्राई कर आही गल न
কি ফালি যাম নেকি পোকা আৰু কত সোমাই যায় আজি নিচিনা বাইক স্লিপ মারা নাই ভয়ঙ্কর স্লিপ মারি আছে এ চাওক না ও যেখিনি ট্রেনিং বাকি আছিল থিয় পানির রাস্তাত হয়ে গেল হয়েছে নোমার সময় তো নুমি গৈছো কিন্তু এতিয়া হে মেইন টেনশন তো হব দুঃখটো পোৱা নাই আৰ্মি বুট পিন্ধি আছে অ'কে গাইছ আহি পাই গ'লো মেইন ৰাস্তা এয়া চাওক বাইক ইয়াতে ৰখোৱা আছে টিপ টপ বহুদিন পাছত আহিলোঁ এনেকুৱা জেগাত বহুতে ভাল লাগিছে আৰু কৈ আছিলোঁ অতি শীঘ্ৰে আমি আপাৰ আছাম ৰাইড কৰি আছোঁ সেইটো কাৰণ মই বেছি একো কষ্ট দিয়া নাই বাইকক তথাপিও বাইক কালি চাৰ্ভিচ চেণ্টাৰত দি দিম চাগে আৰু গাইছ এটা ইম্পৰ্টেণ্ট কথা আজি যে মই ৰাইডত আহিছিলোঁ এইটো আছাম বাইকাৰ্ছৰ ৰাইড হয় ইফালে আছে ময়ূৰ ভাই আপোনালোকে এইটো চিনিয়ৰ পায় চ' এইটো মেম্বাৰশ্বিপ ৰাইড আছিল মোৰ ষ্টৰীত আপোনালোকে পাই থাকিব যেতিয়া মই ৰাইডত আহিম তেতিয়া কোনোবা যদি আহিব খোজে তেতিয়াহ'লে আহিব পাৰে নেকি আজি শ্বৰ্ট ৰাইড আছিল অলপ স্পীড অলপ অফ ৰোড অলপ হাইকিং টাইম অলপ বেছি লাগিল বৰষুণ বতৰ লাষ্ট আমি পি আৰ পি গৈছিলোঁ চাগে লাষ্ট পি আৰ পি গ'লোঁ পি আৰ পিটো এডিবি ৰাইড আছিলে এডিবি প্ৰপাৰ এডভেঞ্চাৰ ৰাইড হয় এইটো মিক্স অফ অল সো আজি এটো নরমাল মেম্বারশিপ রাইড আছিল মজা লাগিছে লং রাইড যাব সো যদি লং রাইড ভাল পায় অলপ মে মোৰ স্টোরিজ গুলা চাই দিলে গম পাব মই লং রাইডৰ আপডেট দিম ইনস্টাগ্রাম হ্যান্ডেল দি দিম ভাইৰ যদি ফলো কৰা নাই ফলো কৰি কিনে চাই লব ভাইটাতে পাই যাব মোৰটাতে পাই যাব একো টেনশন লব নালাগে ইতিয়া ইয়াতে অকমান সময় ৰখো ৰখি কেনে লাই লাই কি কা কৰজু দেৱালি সো ইতিয়া ইয়াতে অকমান ৰখো ৰখি কেনে লাই লাই ওলাই যাম আৰু কি কম গাইছ এইটো ভিডিঅ' আৰু বেছি দীঘলীয়া নকৰোঁ ইয়াতে শেষ কৰি দিব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব চব কৰি দিব আৰু কাষত থকা বেল আইকন দবাব একেবাৰে নাপাহৰিব আৰু ভাই কিবা ডেং ডেং দবাইছোঁ বেল আইকন চলো বাই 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 ঐ কুনাল বাই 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 বাই